立法會人事編制小組委員會同意提高6個紀律部隊的起薪點和頂薪點等等，每年增加大約15億6000萬元的開支。行政會議早前決定全面接納紀律部隊職系架構檢討報告書，包括建議提高警隊初級警務人員、警員至警署警長起薪點一至兩個薪點，同埋頂薪點增加兩至四個薪點。其餘紀律部隊包括消防處同海關等薪級點亦提高。在立法會人事編制小組委員會上，有議員關注點解每十年先檢討。以今時今日即係社會發展的速度咧，10年真係太耐啦，主席，我覺得，因為科技又日新月異，社會嗰、那個即係環境嘅變遷啦，氛圍啊，亦都不斷去改變嘅。咁我哋之前同好多工會傾咧，其實大家都希望，譬如6年啦，最長8年都應該一檢啦。咁尤其是咧，就今次檢討期裡面咧，當中咧亦都遇到呢、這個2019年嗰個黑暴，至到而家嗰個肺炎嘅疫情。即係其實增添了紀律部隊工作的壓力和佢嘅複雜性。做一次一個大型全職系紀律部隊的職系架構檢討，中間牽涉的人力物力是非常之大的。我哋定一個所謂的原則就是10年，等大家同時都知道原來下次是有期的，不是話好像政府欠了你嘅咁樣嘅。委員會通過將建議交由財委會審議，並在批准當月起生效。無線電視記者翟元文報導。